বাজি অইতো নি? আমার বেমার আস্তে আস্তে কমি যায়, ব্যাটারি চার্জ অই যায়। আল্লায় কইতরা, তুমরা সারা মুমিন, দুনিয়ার কুনু এড়াইল কলায় মানউক্কা চায় না মানউক্কা, আমি তুমরার খালিকো মালিকে কইয়ার, তুমরা অউ কারণেউ মুমিন, 100ও 100%, আরো 10% বাড়িয়া, তুমরা আমারে আনা দেখিয়া, আনা বেহেস্ত, আনা দুজখ, নবী কুন্তা দেখছো না রে, ওই গাইবর উপরে আমারে ডরাবার অউক, তাইলে ডরাইয়া নমাজখান পড়ো। কে কইতরা? আল্লায় কইতরা, অত বালা পাইন, অত বালা পাইন, অত বালা পাইন, কইন রে, আমার ইগুনতারে আমি অত মায়া করি, যেগুনতে আনা দেখিয়া সময় আইলে অজু উজু করিয়া নমাজো গিয়া হাজির অইয়া আর সইজ্জাত গিয়া সুবহানা রব্বিয়াল আ'লা কইন। আমি আল্লার মায়ায় আর জারে না, আমার লগে গফো আইন তারা। আমি আমার কুদরতর ডাইনর পাও এখান প্রত্যেকটা মানষর সইজ্জার জাগাত অলা আস্তে করি থই দেই, কউক্কা। অউ অতা কথা হুনিয়া আস্তে আস্তে বুক অখান ডাউনলোড দিয়া দিল নরম করি তুড়া বাদে গুনাগার হিসাবে যদিও গুনাগার অই আত এখান উঠাইমু না নি অনো। অবায়দি যদি একো ফুটা পানি আইবে রে ভাই, আইনতে তো দুনিয়া আখেরাত কামিয়াব অইগেছে, কউক্কা সুবহানাল্লাহ। আর যদি অনো আমিও আসি, আসাই, আপনারা আসইন, তে হুজুরে মাতউক্কা, দিল অখান মুর্দা অইবো, একটা টেকার কুনু ফায়দা অইতো নায়, অইবো? অইতো নায়। এরলাগি আশা করিলে আর আল্লারে আত দেখাইছি, আল্লাহ, যেটা করলে তুমি বেশি খুশ অও আর আমরার ফায়দা অয়, অতা অনো বইয়া হকল ওয়াজর মজলিসো আল্লাহ হামেশা আমরারে অতা লইবার, অতা পুঞ্জি জমা করার তৌফিক দান করো, কউক্কা আল্লাহুম্মা আমিন। আশা করি আর আপনারার মুখে দিয়ার আশা আইতো নায় অযথা। হ্যাঁ, কোরআন হাদিসর কুনু মাত আনিয়া আমি যদি কই বুলে, এখন তুড়া আসিলে সওয়াব অইবো, তে অউ সময় আসিমু। নবীওয়ালা আশা, আল্লাহওয়ালা আশা, নবীওয়ালা কান্দা। অউ দেখো আমি কান্দিয়ার, আমি আসলে যেলা নেটো দেখো ইলা নায়, তুড়া সময় গেলে বুঝ পাইবায় যে হাছাউ মৌলানা ইলা মানুষ নায়, ইটা তো নেট আলাইতর বাহাদুরি। আমি আল্লার আশিক, আমি আরবে আজমে মক্কা মদিনায় সারা ইপার হিপারে ওদেশে ওদেশে আমি ঘুরিও একমাত্র এক উদ্দেশ্য, মানুষ লইয়া কিছু কান্দিতাম, কারণ আল্লায় নু কইতরা, আমার বন্দায় যদি কান্দে তে কিয়ামতর দিন আমি আসাইমু আমার সামনে বওয়াইয়া থইয়া। এখন কুনখান করতা আপনারার গেছে ছাড়ি দিলাম। আল্লার গেছে হনু বেশি আসিতাম নবীজিরে লইয়া, হনু ফুর্তি করতাম নি, না আপনার, মানে দুনিয়াত আসি খুশি বেশি করিলিতাম, আপনারার গেছে বিচার দিলাইলাম, বিচার আপনারা করবা। আও মদিনার জমিনো সেভ করিলাই, আমি একটা কইমু, আপনারা খালি আমিন কইও। আমার কথা বায় খিয়াল করিও, হুনছো নি? মায়ার নবীজির কাছে আল্লাহ, আমরা গুলাম অকলর, আমরা পাগল অকলর, আমরা উম্মত অকলর, এতিম উম্মত নবীজিরে দেখছি না। মায়ার নবীজির কাছে আল্লাহ, আমরা গুলাম অকলর সালাম পৌঁছাও। রওজা মুবারক আল্লাহ আমরারে দেখাও। আল্লাহুম্মা। অইছে না, আপনারা মনে হয় ইন্টারেস্ট দিছইন না আমার কথা খানো। কিতা কইছি হুনছইন না নি? হুনিও আবার বাদে আমিন কইও। মায়ার নবীজির কাছে আল্লাহ, এখন নিয়া রে বা আল্লাহ, এই মুহূর্তে মায়ার নবীজির কাছে আল্লাহ, আমরা পাগল অকলর সালাম পৌঁছাও। রওজা মুবারক আল্লাহ আমরারে দেখাও। আল্লাহুম্মা। মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ, আমরা বড় আশা করিয়া, বড় আশা করিয়া ভারতর জমিন থাকি আলী আহমদ গুনাগার তুমার কমিনা আইছে, ইনো হাজার মানষর কাছাকাছি থই দিবা। আপনে নু নবীজিরে কইছো, যেনু 40 জন মানুষ এখানো অই যাইন কোরআন হাদিস হুনবার লাগি। ইনো একজন অলি থাকইন, আর এই অলির খাতিরে আপনে সারারে কবুল করিলাও। আল্লাহ, ইনো তো 40 থাকি বউত বেশি মানুষ আছে। আল্লাহ, জানি না কে কুন অলি, কিন্তু আমি আমার কথা জানি। আল্লাহ, আমার বায় আপনারে আগর আগ আমি মাত কাটাইয়া কইয়ার, আমার গুনার কারণে আপনে গুসা অইয়া অত মানষর আওয়ারে আর বওয়ারে বেকার করিও না, কও আল্লাহুম্মা আমিন। আল্লাহ, আমি তো আমারে খুব ভালা করি চিনি। আল্লাহ, শেখ সাদি রহমতুল্লাহ আলাইহি, এরা জীবনে কুনু গুনা করতা না, হুরু গুনাও করতা না, বড় তো বাদর কথা, ছোট মোটো কুনু গুনা করতা না। এর বাদেও আত উঠাইয়া কইতা, যেমন দারদ সগে নসরানি আর কে হস্তু বেগুনাহ মন গুনাগার। ইগু ফার্সি শের পড়িলাম অউ কারণে। আইজকাইল ফার্সির মজা নাই, হুজুর অকলও নাই, তালবাইন্তে বুঝতা নায়। পুরানা হুজুর পাইলাইছি, আইজকু ইনশাআল্লাহ ফার্সির কিছু খেলা হবে ইনশাআল্লাহ। খেলা হবে, কিছু ফার্সি অইতো নি? আমার বেমার আস্তে আস্তে কমি যায়, ব্যাটারি চার্জ অই যায়। একমাত্র কারণ অইলো গিয়া, পুরানা হুজুর পাইলাইছি, এবো বুড়া বনর বাঘ, আর যদি পায় টাইয়া ভাতর লার। বুঝাইছো নি? ফার্সি কিছু অইতো নি? ঠগ খাইও না, লগে এখান লাগাও, বুলে, "হুজুর, ফার্সি অইতো অইলে, ফার্সি তো আপনে যদি পড়ইন, হুজুরে বুঝ পাইবা, মাদ্রাসার হুজুর অকলে কিছু বুঝ পাইবা। আইজকাইলকুর নব জন্ম যেরা, তরুণ জন্ম যেরা, এরা বুঝবা করি বুঝ পাইরা না, পুরানা হুজুর অকলে বুঝবা। লগে থুড়া থুড়া বুঝাইয়া দিও, অখান কও না।" বুঝাইয়াও দেওয়া লাগবো। মাশাআল্লাহ। অউ শেখ সাদির শের পড়িলাম, হুনো, আপনারা বুঝাইয়া দিয়ার, দোয়াত লাগিয়াউ পয়লা অগু মনো আনিও আর অউ অলা দোয়া করিলাইও, দেখবায় খেলা লাগি গেছে, কও ইনশাআল্লাহ। যেগু পড়িলাম, অগু কইতাম নি বুঝাইয়া? আমরার ভাষায় তর্জমা করিলাই, শেখ সাদিয়ে আত উঠাইয়াউ কইন, জীবনে গুনা করতা না, হুনিও, ইতা গুনার কান্দাতো যাইতা না, এর বাদেও আল্লার গেছে ছুটো অইয়া থাকতা। আমরার যদি দুইবার চিল্লা দিলাই আর 1-2 মাস তাহাজ্জুদ পড়িলাই, তে বাদে কলে কলে সারায় নায়। একগুরে আয়না তুকাইমু, আর বাজারো হোটেলো গিয়া কইমু, "দোয়া করিও, আল্লায় দিলে তাহাজ্জুদ এক দিনও মিস নাই।" আছইন না নি একগুরে? বাজারো চা খার আর গপ করের, "দোয়া করিও, ইফিরাকুর চিল্লা থাকি আওয়ার বাদ থাকি আল্লায় দিলে। ইফিরাকুর চিল্লা থাকি আওয়ার বাদ থাকি তাহাজ্জুদ মিস অর না।" আর জিকির যদি বাড়িত করে, তে ডাইন বাউর সারা মানুষ এসকে ফানা। খালি দুড়ুম দুড়ুম আস্তা গাউর মানষে জানইন অমুকে জিকির কররা না, কেউ বুঝ পাইতো না। প্রেমের খেলা নিশি বেলা, আশিক আর মাশুকর খেলা অইতো, কেউ বুঝ পাইতো না। যেলা আপনে প্রেমর আলাপন যদি জমিনো করইন, কেউ ডিস্টার্ব দেয়, তে আপনার সেন্টিমেন্টও ধরবো। আল্লায় কইতরা, "আমার লগে প্রেমর সম্পর্ক স্থাপন করছত, কেউ জানি বুঝ পায় না।" কউক্কা সুবহানাল্লাহ। আপনারা করে তে কিতা অইছে? অত ইশারা যদি দেইন, আমি ওয়াজ করতাম পারতাম না। আপনারে কে কইছে ইনো উবাইতা? হ্যাঁ? আর আমি তো কইলে উবাইলাই না। ই মেশিন থাকি যেটা বার অয়, ইবাদি যেটা বার অয়, আপনারা আমরা যতটা, ইটা আল্লার তৌফিক। হুজুর দেওবন্দ গেছইন না, কিন্তু দেওবন্দর উস্তাদ অকল আছইন হনো তান নগর। দেওবন্দর প্রথম গেইটো লেখা, প্রথম গেইট যেখান সদর গেইট, আব্দুল কাদির মাদ্রাজি যেইন তিরমিজি পড়াইন, আমি পড়ছি ইনশাআল্লাহ। তাইন আছইন মসজিদে রশিদ দেওবন্দর যেখান পুরা আলমর মধ্যে, দুনিয়ার মধ্যে সুন্দর এক মসজিদ। আইজ কত বছর থাকিয়া, 60 বছর থাকি কাম অর, এবো কাম বন্ধ অইছে না। কতদিন কাম অইবো আল্লায় জানইন, কউক্কা সুবহানাল্লাহ। অউ গেটিত লেখা ফার্সি শের, ই সাআদত বজুরে, কইবা এখনে দেওবন্দর শের কইন কেনে? কওয়া লাগবো, আপনারা কওয়া নি লইতরা। কইতাম নি? অউ আগর শের যেগু পড়ছি, অগে আর অগে মিলাইয়া তর্জমা করমু। অউ গেটিত লেখা, ই সাআদত বজুরে বাজু নেস্ত তা না বখশদ খুদায়ে বখশিন্দা। দেওবন্দ গিয়া তালবাইন হামাইন না নি ইন্টারভিউ দিতা, পয়লা অগু পড়া লাগবো। বেটাগিরি না। অউ শের অগু পড়িয়া হামাইতায়, এর মতলব অইলো, আল্লার যদি হুকুম অয় আর ভাগ্যত থাকে দেওবন্দর ছাত্র অইতায়, তে আল্লায় করবো অগু পড়িয়া হামাও, বেটাগিরি অনু মারিয়া, বেটাগিরি বড়াই বুলে আমি বাংলাদেশ থাকি আইছি, আমি আপনার বরুণাত পড়ছি, আমি হাটহাজারীত পড়ছি, আমার মার্ক তো পার্সেন্টেজ ইনু আলহামদুলিল্লাহ বউত বেশি নাম করি, ওই হবে না কাম, নেবারের না। আল্লার হুকুম লাগবো, খোদার মনশা লাগবো, দেওবন্দর ছাত্র অইতে গেলে, কও সুবহানাল্লাহ। এরলাগি পয়লা অগু পড়িয়া বাদে হামাও, দিল নরম অইযিবো না নি? আমার ভাই অকল, আপনারা আমি, আমরা জগতর মানুষ, আল্লায় যদি ইনু ডাউনলোড দেওয়াইন না, আল্লায় যদি ইনু সেভ করাইন না, আল্লায় মনো ফালাইন না, আল্লার মায়া অয় না, তে আয়ারাম যায়ারাম লেফট রাইট অইবো, হুনমু কতবিল টান টুন, ফেটর গেতে আঞ্জন মাঞ্জন, ফিটর গেতে টান।